అందరి కళ్ళు మూసుకుందాం, ప్రార్థన చేద్దాం. స్తోత్రం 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 స్తోత్రం. ఇదిగో ప్రభాకరకును అదేవిధంగా శోభశిష్టుని ప్రేమించి ఇదిగో రెండవ కుమార్తెగా యేసుక్రీస్తు ప్రభా రెండవ సంతానంగా కుమార్తెని ఇచ్చిన నజరేయుని యేసు నామములో నీవిచ్చిన అధికారం బట్టి బిడ్డకు తండ్రి నీ నామములో యేసు నామకరణం చేయడానికి నాకు ఇచ్చిన కృపకై స్తోత్రాలు చెల్లిస్తున్నాను. దేవా యేసుక్రీస్తు నాయనా, ఇది మొదలుకొని నీ రాకడ వచ్చేంత వరకు ఏ బిడ్డ యేసు ప్రభా ఏ పేరైతే పెట్టబోతున్నామో ఆ పేరుతో పిలువబడి నీ దాసురాలుగా నీ సన్నిధిలో నీ సేవలు ఎదుగుటకు సహాయం